สบายดีพี่น้องป้องปาย มื้อนี้สถานที่เปลี่ยนไป มากินข้าวนำอ้ายเด้อจ้า พี่น้องจ๋า มื้อนี้มีเมนูส้มตำกุ้งสด พริก ให้เบิ่งก่อนเถาะ อย่าเพิ่งหกเด้อ แล้วก็ กลับมา คอหมูย่าง ตับไก่ กึ๊นไก่ คือว่าจัดเต็มมาหือมา คือหิว หิวมาก เบิ่งคอหมูย่างนุ่มๆ ขนมจีน แล้วก็ข้าวเหนียวพร้อมนะ อ้ายมาจากแล่นจ้ะ ว่าจะอาบน้ำ แต่ก็ขอกินก่อนเนาะ มันมีแต่ช้อน ลืมเอามาแต่ถาดจ้ะ ว้าย หิว ผักกะบ่หลาย ผักแถมมา ย่างตามซอยไปหารถพุ่มพวงบ่มี แซ่บหลาย ปกติสิขังพ่อใหญ่ไว้อยู่นี่ มื้อนี้เพิ่นออกไปกินข้าวจ้ะ จ้าขนาดเลยไฟ ไม่เห็นอาหารเลย เว้าได้คำเดียว แอมลือสะไนเลย แซ่บย้อนชูรส กินหยังก็บ่แซ่บส่ำส้มตำ พ่อใหญ่พาไปกินอาหารฝรั่ง บอกเพิ่นว่าคอบือเนาะ คอบือคือขอหยุดหนึ่งวันหั้นนะ ไปแล่นแล้วก็ไปเต้นแอโรบิกมา นุ่มมาก ปอบลงจ้ะ แซ่บหลาย ข้าวเหนียวนี่ คือว่าความอยากนะ ขนมจีนก็อยาก ข้าวเหนียวก็อยาก ถ้าเบิ่งว่าสิกินได้บ่ กุ้งสดร้านนี้เพิ่นใหญ่อยู่นะ ตัวใหญ่ ส้มตำกุ้งสดนี่ต้องน้อยๆ มันจะแซ่บ ใหญ่หลายต้องเอาไปย่าง เพราะว่าเขาจะเสียบไม้เอาไว้ย่างนะ สั่งเลยเขาก็ตำให้เฮา อ้ายก็บ่รู้จักบาท ส้มตำ อันนี้คอหมูย่าง 190 บวกกับอันนี้สี่ไม้คนละร้านนะ อันนี้ 40 บาท กับข้าวเหนียว รวมเป็น 235 บาท แซ่บ พ่อใหญ่เพิ่นท้าอ้ายมากิน บอกว่าไปเลย เพิ่นว่า ฉันจะไปกินหยังน้อ เพิ่นว่า บ่วิดร้านเดิมพ่อใหญ่ คอหมูแบบนุ่มแฮง กุ้งก็หลายตัวอยู่นะ เพราะว่าสั่งพิเศษ ว่าสิซื้อทุเรียนขึ้นมากิน ขึ้นป้ายจ้ะ ในห้องนะ ห้ามเอาทุเรียนขึ้นมากิน เทื่อก่อนที่เอามาพักยังบ่ขึ้นป้าย สงสัยคนเอาขึ้นมากินหลาย คนจีนหลาย โรงแรมนี่นะ แล้วคนจีนมักกินทุเรียนมาก ทุเรียนแบบปลาร้านะ คืออายบ่มักกินเลย แต่ว่าคนจีนกินได้ ที่แบบว่า เละๆ อ่ะ ธาตุเหล็ก จากตับ ไขมัน จากหมู คาร์โบไฮเดรต ขนมจีน โปรตีนเด้ โปรตีนอย่างหยัง เนื้อหมูก็ได้อยู่นะ ว้า แรกๆ ว่าสิกินปลาเผา คิวยาวๆ หิวแฮงหิว ก็เลยสั่งอันนี้ได้กินเลยจ้ะ ใส่ช้อนกินก็บ่แซ่บส่ำใส่มือเนาะ ลูกอีสานเฮา ใส่มือนี่คือสุดยอด แม่ใหญ่อันยังเข้ากับเวลาบ่ได้อยู่จ้ะ เวลา ไขมันแท้กินมา ลงขาหมดจ้ะ ขาโตด ใหญ่เอา ใหญ่เอา โอ้ย คนเฒ่าบ่ได้กินดอก ถ้ากินปุ๊บ สิแน่น อายเป็นคนกินข้าวน้อยหน่อยนะ แต่มักกินกับ ตลาดกินกับ กับพวกเส้นนี่ สู้ตาย ฝรั่งกะ เขาว่าอยากลองเนาะ เข้าคิวต่ออาย ส้มตำปูปลาร้า เพราะว่า เป็นคนบ่มักกินมะเขือในส้มตำ กินได้ กินได้แต่บ่มักหั้นนะ แต่ว่า บ่ค่อยมักปานใด มักเสย มักเสยจ้า สิโถ มาส้มตำไป ปาด อายอยากบ่ ข้าวโพด ข้าวโพด ละมุนลิ้นมาก ถาดประจำตำแหน่งไปนำอายทุกที่จ้ะ ติดกระเป๋า ถ้าเดินทาง ตัวสุดท้าย คือแบบลิ้นเป็นตาย้าน บ่มีต้นหอมกินหมดแล้ว อายมักกินต้นหอม สะตอ คือเกลือ จักคำ มาพี่น้อง ชนะเลิศอีกแล้ว เอาไว้กินดึกๆ บิ่งแล้ว ขอลุย คอหมู แซ่บ กินน้ำลาย บ๊ายบาย บ๊ายบาย หมดแล้วก็เอิ้นหมู่เนาะ กินโป้นหลาย ส่วนบางคนบอกว่าโตน้อยๆ กินหลาย แต่โตอ้ายบ่ได้น้อยเด้อจ้า 80 กิโล เอ้ย ว่าผิด 60 กิโล 58 นะ จ้า 60 กินหลาย ส้มตำมื้อนี้ถึงใจแฮง อ้ายอยากเบิ่ง แล้วมื้อนี้ มา ลุย คอหมูฉ่ำๆ คอหมูฉ่ำมาก แซ่บมากแม่ แล่นเสร็จปุ๊บ หิว ย่างมาฮอดโรงแรม กินแตงโมแล้ว กีบละ 20 บาท แต่อยู่โรงแรมนี่เพิ่นก็มีฟิตเนสให้ด้วยจ้ะ แต่ว่าอ้ายมักไปออกกำลังกายอยู่ในสวน เต้น ฉ่ำมากมาก ฉ่ำ ไปออกกำลังกายมื้อนี้นะ เพื่อสิ่งนี้เลย นั่นแหละพี่น้อง บ่หมดดอก สี่ตอนเลย แซ่บ แซ่บดี เก็บใส่ถุง ให้ความสะอาด เดี๋ยวพ่อใหญ่ได้กิน ขอบคุณทุกคนที่มากินส้มตำเป็นหมู่หลายๆ เด้อจ้าเด้อ ขอบคุณหลายๆ ค่ะ สวัสดีค่ะ ไปก่อนเด้อ